కాకినాడ వలసపాకల కేంద్రీయ విద్యాలయంలో విద్యార్థులు తీవ్ర అస్వస్థతకు గురయ్యారు. తరగతి గదుల్లో ఊపిరాడక 30 మంది విద్యార్థులు స్పృహ కోల్పోయారు. దీంతో విద్యార్థులను అధికారులు కాకినాడ జీజీహెచ్కు తరలించారు. మిగిలిన విద్యార్థులను స్కూల్ నుంచి తల్లిదండ్రులు వచ్చి తీసుకెళ్లిపోయారు. మరింత సమాచారం మా ప్రతినిధి రాజు అందిస్తారు. కాకినాడ కేంద్రీయ విద్యాలయంలో దాదాపు 30 మంది చిన్నారులకు ఊపిరందక తీవ్ర అస్వస్థతకు గురైన పరిస్థితి ఉంది. ప్రస్తుతం మనం ఏదైతే చిన్నారులు అస్వస్థతకు గురయ్యారో ఆ కేంద్రీయ విద్యాలయం దగ్గర ఉన్నాం. మనం చూసినట్లయితే ఉదయం తరగతులు ప్రారంభమైన తర్వాత 6వ తరగతి విద్యార్థుల్లో ఒక్కసారిగా ఊపిరి అందకపోవడంతో స్పృహ కోల్పోయిన పరిస్థితి అయితే ఉంది. ఏదైతే 6వ తరగతి గదిలో మనం ప్రస్తుతం ఉన్నాము. ఈ తరగతి గదిలోనే విద్యార్థులు ఒక్కసారిగా ఊపిరి అందకపోవడంతో స్పృహ కోల్పోయి పడిపోయిన పరిస్థితి ఉంది. 6వ తరగతితో పాటుగా పక్కన ఉన్నటువంటి 5వ తరగతి విద్యార్థులు కూడా స్పృహ కోల్పోవడం, వారిని చూసి మిగతా వాళ్ళంతా కూడా తీవ్ర షాక్ గురైన పరిస్థితి. ఈ నేపథ్యంలోనే హుటాహుటిన ఇక్కడ ఉన్నటువంటి పాఠశాల సిబ్బంది అంబులెన్స్ పిలిపించి వారందరూ కూడా ముందుగా ఒక ప్రైవేట్ ఆసుపత్రి తరలించారు. అక్కడ నుంచి ఇప్పుడు ప్రస్తుతం వారిని జీజేసి తరలించారు. ప్రస్తుతం ఇక్కడ పోలీసులు కూడా సకాలంలో చేరుకుని ఏం జరిగింది, వాళ్ళు ఏం పీల్చారు, ఏదైనా విషవాయువు ఉందా, లేకపోతే వంట చుట్టూ నివాసయోగ్యం ఉండడం, ఏదైనా గ్యాస్ పీల్చారు అనేది కూడా అనుమానం ఎక్కువైన పరిస్థితి ఉంది. అయితే వారు ఏం పీల్చారు, ఎందుకు అస్వస్థతకు గురైన అన్నది ఇప్పుడు కూడా క్లారిటీ రాని పరిస్థితి. ప్రస్తుతం అంతా డిఈఓ ఉన్నారు, వారితో మాట్లాడే ప్రయత్నం చేద్దాం. సార్ చెప్పండి, ఏం జరిగింది సార్? మండల విద్యాశాఖ సార్ ఏం జరిగింది? అందరికీ నమస్కారం. నేను మండల విద్యాశాఖ అధికారి, నా పేరు ఎల్ గణేష్ బాబు. ఇప్పుడే నాకు బయట నుంచి వార్త వచ్చింది. కేంద్రీయ విద్యాలయం వలసపాకలకు సంబంధించి 6వ తరగతి విద్యార్థుల్లో కొంతమంది బ్రీతింగ్ ప్రాబ్లంతో ఉన్నట్టుగా నా దృష్టికి వచ్చింది. దానికి సంబంధించి వెంటనే ఒకటి నేను పాఠశాల విజిట్స్ నుంచి ఇక్కడికి రావడం జరిగింది. ఈ క్లాసులో 40 మంది విద్యార్థులు ఉంటుండగా ఒక 12 మంది బ్రీతింగ్ ప్రాబ్లంతో ఇబ్బంది పడినట్టుగా గమనించడం జరిగింది. ఆ 12 మందిని కూడా ప్రిన్సిపాల్ గారు ఇమీడియట్గా స్పందించి, ఆ స్టాఫ్ అంతా కూడా స్పందించి లోకల్ ప్రైవేట్ హాస్పిటల్ తీసుకెళ్లారు. అక్కడి నుంచి వారి సలహా మేరకు కూడా జీజేసి తీసుకెళ్ళడం జరిగింది. దీనికి కారణాలు ఏంటి అనేది తెలియవలసిన అవసరం అయితే ఉంది. మరి ఈ క్లాస్ రూమ్ అయితే మరి చక్కగా అనుకూలంగా చక్కని వెంటిలేషన్తో, లైటింగ్తో, గాలి వెలుతురు ఉంటూ చక్కగానే ఉంది. ఇక్కడైతే ఏ రకంగా అసౌకర్యం ఏం కనపట్లేదు. కానీ వాస్తవాలు ఏంటి, కారణాలు ఏంటి అనేది మాత్రం తెలియవలసిన అవసరం అయితే ఉంది. ఊపిరంటే ఒకరికి వామిటింగ్స్ అయినాయి, ఒకరికి కళ్ళు తిరిగినాయి, ఒకరికేమో ఊపిరి ఆడడం ఆగిపోతే అలాగే అందరికీ స్ప్రెడ్ అయింది. దాని తర్వాత అందరినీ పంపించేస్తా ఉంటే నీకు ఎలా ఉందమ్మా ఆరోగ్యం? నీకు తగ్గింది అంకల్. ఫస్ట్ నీకు ఏమనిపించింది? అంటే నాకు కొంచెం వామిటింగ్గా ఉంది, ఇప్పుడు తగ్గింది కొంచెం. ప్రస్తుతం ఇంకొక చిన్నారు ఉన్నారు, వారితో మాట్లాడే ప్రయత్నం చేద్దాం. ఉదయం ఏం జరిగిందమ్మా? 6th క్లాస్ వాళ్ళందరూ కలుతురు పడిపోయారు. మరి బ్రీతింగ్ వాళ్ళకి అందలేదు, వాళ్ళు హాస్పిటల్కి వెళ్ళారు. చూస్తున్నాము చిన్నారులు కూడా ఒకటే చెప్తున్నారు. ఉదయం క్లాస్ ప్రారంభమైన తర్వాత 6వ తరగతికి సంబంధించిన విద్యార్థులందరూ కూడా ఒక్కసారిగా స్పృహ కోల్పోవడం జరిగింది. దాన్ని చూసి మరికొంతమంది కూడా షాక్ గురయ్యారు. అలాగే వామిటింగ్స్ కూడా రావడం జరిగిందని చెప్పి చిన్నారులు చెప్తున్నారు. మొత్తం మీద చూసినట్లయితే కొంతమంది విద్యార్థుల్ని పేరెంట్స్ అందరూ కూడా వచ్చి తమ ఇళ్ళకి తీసుకెళ్లడం జరిగింది. ఇంకొంతమంది ఎవరైతే స్పృహ కోల్పోయారో వారందరినీ కూడా కాకినాడ ప్రభుత్వ ఆసుపత్రికి తీసుకెళ్లి చికిత్స అందిస్తున్నారు. వెంకటరామ్తో కలిసి కరస్పాండెంట్ రాజు, సాక్షి టీవీ, కాకినాడ నుండి.